మీ డాగ్ ఇలా ఎప్పుడైనా చేయడం చూసారా? దీని పేరు కుక్కీ. 2 ఇయర్స్ ఓల్డ్ షిట్జూ ఫీమేల్ డాగ్. సడన్‌గా ఫుడ్ తినడం తగ్గిపోయింది. దానివల్ల వీక్ అవ్వడంతో వాళ్ళ పేరెంట్స్ చెకప్‌కి తీసుకొచ్చారు. బ్లడ్ టెస్ట్ అండ్ అదర్ ఇన్వెస్టిగేషన్స్ చేసిన తర్వాత క్రానిక్ కిడ్నీ డిసీజ్ అని డయాగ్నోస్ అయింది. చాలా మంది కిడ్నీ ప్రాబ్లమ్స్ ఓల్డ్ ఏజ్ డాగ్స్ మాత్రమే వస్తాయి అనుకుంటారు. కానీ ఇలా యంగ్ డాగ్స్ లో కూడా ఆ ప్రాబ్లం వచ్చే ఛాన్స్ ఉంది. కిడ్నీస్ డ్యామేజ్ అవుతే బాడీలో కాల్షియం బ్యాలెన్స్ డిస్టర్బ్ అవుతుంది. అప్పుడు బాడీకి కావాల్సిన కాల్షియం బోన్స్ నుంచి తీసుకోవడం స్టార్ట్ అవుతుంది. ముందుగా జా బోన్స్ వీక్ అవుతాయి. తరువాత మిగతా బోన్స్ కూడా స్ట్రెంగ్త్ ని కోల్పోతాయి. దానివల్ల ఫుడ్ తినడం, నిలబడడం, నడవడం కూడా చాలా కష్టం అవుతుంది. అందుకే రెగ్యులర్ బ్లడ్ టెస్ట్, హెల్త్ చెకప్స్ ని అస్సలు నెగ్లెక్ట్ చేయకండి. ఎర్లీగా ఐడెంటిఫై చేస్తే బెటర్ ట్రీట్మెంట్ ఇవ్వచ్చు. మీ పెట్ క్వాలిటీ ఆఫ్ లైఫ్ ని ఇంప్రూవ్ చేయొచ్చు. మీ పెట్ కి బ్లడ్ టెస్ట్ చేసి మోర్ దెన్ 1 ఇయర్ అయిందా? అయితే బ్లడ్ టెస్ట్ అని కామెంట్ చేయండి. ఇలాంటి మరిన్ని పెట్ రిలేటెడ్ ఇన్ఫర్మేషన్ కోసం అడోరబుల్స్ పేజ్ ని ఫాలో చేయండి.